บางครอบครัวที่เพิ่นบ่เคยเจอปัญหาครอบครัวแตกแยก เพิ่นก็บ่เข้าใจเนาะ เพิ่นก็จะมองโลกสวยงามอยู่เสมอ แต่สำหรับคนที่มีปัญหาครอบครัว เจอคนนั้นบ่ดี แต่งงานกับผู้นี้ก็อยู่บ่ดน ก็ต้องเลิกลากันไป คือจั่งครอบครัวนี้ เพิ่นเป็นผู้หญิงที่บ่เคยมีความโชคดีมาตั้งแต่เด็กจนโต พอมีครอบครัวก็แต่งงานกับผัวคนแรกนี่ แต่งงานกันแบบเป็นทางการ โอ้ย จัดงานใหญ่โต ก็สำหรับผู้หญิงเนาะ เพิ่นก็สิมีความคิดว่า ครั้งหนึ่งนะในชีวิต คนแรกได้แต่งงานแบบใหญ่โตแล้วแบบ โอ้ย ดีใจ ข้อยดีใจหลาย ข้อยมีความสุข แต่ว่าหม้อบ่ทันดำ หม้อบ่ทันดำ เกิดปัญหาทะเลาะกันทุกวันทุกวัน อยู่กันบ่รอด บ่เข้าใจกัน ผัวนั่นก็เลยเลิก ผัวนี่ถิ่มหนีเด้ ถิ่มหนี แบบว่าทะเลาะกัน ทะเลาะกันเรื่องเงินๆ ทองๆ นี่ล่ะ หามาว่าเงินไปไสเบิด เงินไปไสเบิด หามาบ่เคยเหลือ ถามแล้วเงินบ่เคยมี บ่เคยเหลือจั่งซี้แหม ก็เลยทะเลาะกันอย่างรุนแรง แล้วก็หอบผ้าหนี หอบผ้าหนี บาดนี้ด้วยความที่เสียใจเมียเนาะ ก็หนีจากบ้าน หนีจากบ้านแล้วไปทำงาน เมียนี่ไปทำงาน ไปทำงานก็ไปเจอหนุ่ม ไปเจอหนุ่มว่า โอ้ย คนนี้ใช่แหละ คนนี้ใช่ คนนี้ดี เป็นสุภาพบุรุษ รักครั้งใหม่ รักผัวคนที่สอง รัก จั่งใดอะ พบรักครั้งใหม่เนาะ ก่อนอยู่นำกันก็ดี ตอนอยู่นำกันนี่ก็ว่าดี ก็ว่าทุกอย่างคิดว่าจะจบกับคนนี้ล่ะ อยู่นำกันมีความสุขแน่นอนจั่งซี้ บ่ถึงปีอีก บ่ถึงปีคือหนุ่มเนี่ย ผู้ชายคนเนี่ย ก็จะมีไปคบผู้หญิงในโรงงานเดียวกัน คบแบบง่ายๆ ว่าเพิ่นทำงานแบบผัวเนี่ย บางครั้งบางที แต่ว่าบ่เสมอไป บางครั้งบางทีเนี่ยก็จะเป็นเข้ากะกลางคืน ส่วนเมียเนี่ย บางครั้งก็เข้ากะกลางวัน แต่ว่าบางครั้งก็ทำงานร่วมกันอยู่พร้อมกัน ไปกลับพร้อมกันจั่งซี้แหม แต่ว่ามันก็สิมีช่วงเวลาที่แบบว่าสลับไปมา พอวันหนึ่ง พอผัวเป็นแบบนี้เนาะ มันก็มีช่วงเวลาที่แบบว่าจังหวะที่เขาได้ใกล้ชิดกับคนอื่น เพราะว่าคนอยู่ในโรงงานมันหลายเด้ แล้วผัวนี่ก็เป็นคนหน้าตาดี และเป็นคนที่แบบว่าเว้าแบบว่าพูดจาเพราะ เอาใจเก่ง แล้วผู้หญิงอะ หลายๆ คนก็จะชอบเนาะ ก็จะมองหาผู้ชายแบบนี้อยู่แล้ว จั่งซี้แหม ก็ได้ ผัวเนี่ยก็สนิทสนมกับผู้หญิง ซึ่งก็ทำงานแบบว่ากะเดียว ช่วงเวลาเดียวกันจั่งซี้แหม เพิ่นก็สนิทสนมกัน คุยกัน แล้วก็จนว่าแบบคบหากันจนแบบว่า มีอิหยังกันเกินเลยพู้นล่ะ บ่แค่ว่าคบ แค่รู้จักจั่งซี้แหม แล้วทีนี้ คือคนทำงานนำกัน มันก็มีทั้งคนแบบว่า คนแบบ มันก็มีทั้งเพื่อน ทั้งคนฮักคนซังเนาะ เขาก็บอกว่า เวลาเจ้าทำงานคนละกะเนี่ย เจ้าเคยสงสัยบ่ เจ้าเคยสงสัยว่าผัวนี่จะมีคบผู้หญิงคนใหม่ หรือว่าแอบมีผู้หญิงคนใหม่ แบบเจ้าเคยสงสัยบ่ เพราะว่าโรงงานเฮานี่มีหลายคนแฮงเดะ ก็คือ ก็ฮู้อยู่ว่าโรงงานน่ะ อยู่ที่หม่องอยู่เนี่ย คือก็มีหลายคู่ที่เป็นแบบนี้จั่งซี้นะ เพื่อนก็มาสะกิดให้คิดนั่นล่ะว่า บางครั้งบางทีเจ้าก็สลับกะกับผัวเจ้าจั่งซี้ ไปบ่พร้อมกัน กลับบ่พร้อมกัน เวลาหลาย เจ้าเคยสงสัยบ่ อย่าเผลอนะ จะต้องระมัดระวัง จะต้องเช็ค ต้องดูให้ดี เพื่อนก็แนะนำจั่งซี้นะ ฝ่ายเมียนี่ก็เริ่มแบบบ่สบายใจ ยามใดที่แบบว่าสลับกะกันไปมาจั่งซี้ ก็สิบ่สบายใจ เธอก็สิแบบกังวล เพราะว่าผัวก็หน้าตาดีเนาะ คือแบบว่าก็จั่งใดอะ คือแบบว่าเป็นคนที่เพียบพร้อมน่ะนะ สำหรับเจ้าของ เจ้าของก็ยังว่า โอ้ย คนนี้ใช่ เพอร์เฟกต์แฮง แบบ นะ นั่นแหละ คือแบบทุกสิ่งทุกอย่าง แบบว่าทุกสิ่งทุกอย่าง เขาคือทุกสิ่งทุกอย่างน่ะนะ เว้าง่ายๆ ว่าผู้ชายคนนี้คือทุกสิ่งทุกอย่างของเจ้าของจั่งซี้ เพราะว่าเป็นคนที่ใช่ที่สุดในชีวิตที่ว่าเพิ่งจะเจอมานั่นน่ะ แล้วเมียน่ะ ในช่วงเวลาที่กะสลับแบบว่ามาพร้อมกันจั่งซี้ เมียก็เลยบังเอิญได้ไปเช็คโทรศัพท์ผัว เช็คโทรศัพท์ผัวก็เข้าไปกดเบิ่ง เข้าไปกดเบิ่ง เข้าไปหาเลื่อน ในวันนั้นบ่ฮู้ว่าจั่งใด เพราะว่าในข้อมูลแชทน่ะ ไปเห็นแชทของผู้หญิงคนหนึ่ง ทักทาย มาพูดคุยกัน เห็นข้อความที่เพิ่นคุยกันจั่งซี้แหม เลื่อนอ่านเลื่อนเบิ่ง แบบว่าเนื้อหาของข้อความเนี่ย คือแบบว่าเนื้อหาของคนที่แบบ แบบคนฮักกัน พูดคุยกันจั่งซี้แหม แต่ว่าพอเมียได้อ่านแล้ว เมียก็บ่ได้ถาม บ่ได้แสดงอาการอิหยังให้ผัวฮู้นะ เมียก็ปล่อยไว้ ปล่อยไว้แล้วก็ทำตัวแบบเฉยปกติ แล้วทีนี้เมียก็จับพิรุธผัวเนาะ บางครั้งบางทีมันก็หมุนมาพร้อมกัน ในช่วงที่เมีย ขณะที่เมียจับพิรุธอยู่เนี่ย คือแบบว่าผู้หญิงคนที่เพิ่นคบเนี่ย ก็ทำงานเข้าออกพร้อมกัน เข้าออกพร้อมกัน พอเจอจั่งซี้เนาะ ก็สังเกตว่าผัวเจ้าของเนี่ย มีท่าทีที่แบบว่า จั่งใดอะ บ่กล้าสบตา แล้วก็เป็นแบบว่า คือจะกังวล ฮ้อนๆ ฮวนๆ แบบว่าอยู่นิ่งบ่ได้ เวลาที่เจอหน้าผู้หญิงคนนั้น เวลาที่อยู่กับเมียจั่งซี้ ผู้หญิงคนนั้นเดินมาจั่งซี้ ก็จะมีท่าทีที่แปลกๆ จั่งซี้นะ เมียว่ามันแม่นแท้ๆ มันแม่นแท้ๆ มันต้องมีอิหยังที่แบบว่าปิดบังอยู่จั่งซี้นะ แล้วทีนี้ คือว่าเวลาเลิกงานเนาะ เวลาเลิกงานเนี่ย มันก็ยังอีกบ่หลายชั่วโมงจั่งซี้แหม เมียน่ะก็เลยคุยกับเพื่อนว่า เฮาต้องการให้ช่วย เรื่องเนี่ย ช่วยเฮาแหน่ได้บ่ เพื่อนที่สนิทกันในโรงงานเนาะ ช่วยเฮาแหน่ได้บ่ เฮาสิลากลับไปว่าบ่สบายนะ เฮาสิกลับไปก่อน โตช่วยเป็นหูเป็นตา จับพิรุธว่าผัวเฮาเนี่ย ในอยู่โรงงานนี่เฮ็ดหยังแหน่ แล้วก็ตอนสิเลิกเนี่ย ไปจั่งใดมาจั่งใด โตส่งข่าวให้เฮาแหน่ จั่งซี้แหม เมียนั่นบอก ขอความช่วยเหลือจากคนที่ทำงานนำกัน เพื่อนก็ว่า เออ ได้ ได้ คือเว้าง่ายๆ ว่าเมียนี่บ่ได้สบาย บ่ได้ป่วยอิหยังนั่นนะ เพียงแต่ว่าก็ลางานว่า มีอาการแบบไข้ แบบโตฮ้อน ปวดหัวอย่างรุนแรง ต้องไปหากินยากินตอนเดี๋ยวนี้ ต้องดูแลเจ้าของอย่างหนักจั่งซี้แหม สร้างสถานการณ์ ก็เลยได้กลับบ้าน ซึ่งจริงๆ เมียก็บ่ได้กลับดอก เมียก็ออกจากโรงงานไป แต่ก็อยู่บริเวณนั้นละ รอดูว่าผัวเนี่ยสิเป็นจั่งใด เจ้าผัวนี่ก็มาพูดมาคุยกับเมียอยู่นะ ว่า เป็นจั่งใดแหน่ ให้กลับนำบ่ คือแสดงความเป็นห่วง แต่ว่าก็แค่ปกติเด้ นั่นแหละ เพราะเหตุผลที่ว่าเมียน่ะก็เห็นว่าผัวน่ะปกติทุกอย่าง เอาใจ บ่ได้เหินห่าง บ่ได้พูดจา บ่ได้แบบว่า บ่ได้ทะเลาะกัน คือดีทุกอย่าง จะแค่คนแบบว่าในครอบครัวดีปกติ แต่ว่าก็แอบมีคนอื่นๆ อยู่ดีจั่งซี้แหม เซื่องสนเจ้าของดีนะ เว้าง่ายๆ เมียก็ว่า บ่เป็นหยัง ข้อยดูแลเจ้าของได้ เจ้าทำงานไปซะ แล้วอีกอย่างหนึ่ง ถ้าลาไปเบิ่งกัน ดูแลกันจ้ะ มันก็ดูแบบว่างานอีกบ่ชั่วโมงก็จะเลิกแล้วจั่งซี้แหม เมียว่า บ่เป็นหยังดอก เจ้าทำงานไปโลด บ่ต้องห่วง ข้อยพอไหวจั่งซี้แหม เมียก็ว่าไป คือแบบว่าทำตัวให้ปกติเนาะ แล้วเมียก็ออกจากโรงงานไป ส่วนเพื่อนน่ะก็สองคนด้วยกันเนาะ ช่วยกัน เว้าง่ายๆ ก็รวมหัวกันนั่นไป เพื่อนก็ช่วยกัน ช่วยเป็นหูเป็นตา พอเมียออกจากโรงงานปุ๊บ ผัวนี่ดาดีดาดาเด้ ดาดีดาดา หน้าซื่นตาบาน หน้าซื่นตาบาน เวลานี่เดินผ่านกับผู้หญิงคนนั้นก็แบบ ยิ้มแย้มแจ่มใส ส่งสายตาใส่กันว่าซั่นเถาะ สายตาแบบว่าสื่อถึงใจใส่กัน พอเมียบ่อยู่ แล้วก็ถึงเวลาเลิกงานเนาะ เวลาเลิกงานก็เดินออกมาจากโรงงานนี่ เพื่อนก็จัดแจ้งตลอดว่า ผัวเธอแบบนั้นแบบนี้ ตอนที่ออกจากโรงงานแล้ว แต่ว่าก็เดินออกไปพร้อมๆ กับผู้หญิงคนหนึ่ง กับผู้หญิงคนที่เมียสงสัยนั่นแหละ ออกเวลานี้ เวลานี้ แล้วเมียน่ะก็ดักอยู่ทางกลับบ้าน เมียก็ดักอยู่ แอบอยู่ว่าซั่นเถาะ ก็เห็นผัวนี่ออกไป แต่ว่าก็เห็นสอดท้าย เห็นผู้หญิงคนนั้นน่ะนั่งรถไปกับผัว นั่งรถออกไปนำกันกับผัวจั่งซี้แหม แต่ว่าก็ใส่หมวกกันน็อก แต่ว่าก็จำได้ เพราะว่ามันรถเจ้าของใส่ประจำแม่นบ่ล่ะ ก็เห็นผู้หญิงซ้อนท้ายออกไป เมียนี่ก็แอบตามไปห่างๆ ตามไป ผัวนี่ไปส่งผู้หญิงที่สงสัยนะว่าเป็นชู้กับผัวเจ้าของ ไปส่งที่ห้อง ไปส่งที่ห้อง แล้วก็ คือแบบว่าคนแบบว่าจั่งใดอะ คนเฮ็ดบ่ดีมันก็ต้องมีวันที่ผิดพลาดเนาะ ไปส่งอยู่ห้อง แต่ก็บ่ส่ง จอดรถแล้วก็บ่แม่นว่าสิกลับเลยเนาะ ก็ลงจากรถแล้วก็เข้าไปในห้องผู้หญิงคนนั้นเนาะ เข้าไปในห้อง แล้วก็ประมาณ เมียก็รอว่า อาจจะไปบ่โดน 5 นาที 10 นาที เบิ่งออกมาบ่ เมียก็ยังยืนรอเด้ จอบเบิ่ง จอบเบิ่งว่าผัวนี่สิออกมาบ่นี่นะ บ่ออกมา 5 นาที 10 นาทีก็บ่ออกมา เมียก็เลยตัดสินใจว่าสิเข้าไปเบิ่ง ก็บอกให้รถที่พาไปน่ะ ว่าถ่าอยู่นี่ เดี๋ยวข้อยออกมา ข้อยสิไปเบิ่งให้มันแน่ใจจั่งซี้นะ ไปฮอดเมียก็ไปเคาะประตูเนาะ เคาะจั่งใดก็บ่เปิด เคาะเทื่อหนึ่งก็เงียบ เทื่อสองก็เงียบ เทื่อสามก็เคาะแบบแฮงเนาะ แบบมีเรื่องเร่งด่วนจั่งซี้แหม ก็สิอดบ่ได้จั่งซี้นะ อดบ่ได้ก็เลยมาเปิดประตู เปิดประตูนี่เป็นผู้หญิงเด้เปิด เปิดประตูเป็นผู้หญิงเปิด แต่ว่าผ้าขนหนูห่อโตไว้ พอเห็นแบบสภาพผู้หญิงมาเปิดเนาะ ผ้าขนหนูห่อโต เมียก็ตกใจเลยว่า เอ้า มันบ่แม่นไปแค่ว่าคนแบบว่าสิเข้าไปหิวน้ำ ขับรถมาไกลๆ หรือพูดคุยกันเล็กๆน้อยๆแล้ว เมียก็ผลักประตูเข้าไปเนาะ เปิดประตูปั๊บเนี่ย ผู้หญิงคนนั้นก็ถามเลยว่า มาหยังจั่งซี้แหม มาหยังจั่งซี้แหม มีธุระหยังจั่งซี้แหม ถามแค่นั้นล่ะ ทางนี้ก็ผลักประตูเข้าไปเลย ไปเห็นผัวน่ะก็นอนอยู่ที่นอน นอนอยู่ที่นอนก็คือแบบว่าเสื้อผ้าบ่ใส่เนาะ ผู้หญิงก็เอาผ้าขนหนูเข้ามาเปิดประตูก็ห่อย่างออกมานั่นแหละ ก็เห็นหน้าเมียเนาะ เห็นหน้าเมียจากผู้ชายที่แบบแสนดีน่ะ จากผู้ชายที่แบบแสนดี จากที่แบบแค่เมีย ห่วงเมียตลอดเวลา คือจั่งเป็นคนที่แบบฮัก บ่มีแน่นอนที่จะมีปันใจให้คนอื่น สำหรับเฮ็ดให้คนแบบเชื่อใจได้ขนาดนั้น สำหรับผู้เป็นเมียเด้ แล้วว่ามันพังทลายลงเนาะ พอไปเห็นเหตุการณ์นั้นพังทลายลง แล้วก็ผู้หญิงคนนั้นก็ฮู้อยู่แล้วว่าเขาเป็นเมียแม่นบ่ล่ะ ก็จนได้เอ่ยถามว่ามาหยัง มีธุระหยังพุ้นล่ะ ใจหนึ่งก็แบบกลัวความผิดเจ้าของอยู่จั่งซี้นะ พอเห็นจั่งซี้เนาะ ผู้หญิงนั่นก็แล่นเข้าห้องน้ำ ผู้หญิงคนนั้นแล่นเข้าห้องน้ำ ก็ปล่อยให้ผัวเมียเนี่ยสะสางปัญหากัน เมียก็ คนที่มันจับได้คาหนังคาเขาแม่นบ่ คิดว่าหยังสิเกิดหยังขึ้นละบาดนี้ แต่ว่าผัวน่ะก็บ่ได้แบบว่า บ่ได้โต้ตอบคืน ก็คือแบบว่ายอมรับผิดจั่งซี้แหม เมียก็ใส่จนแบบสงบสติอารมณ์ได้พู้นล่ะ แต่ว่าผู้หญิงนี่บ่ออกมาจากห้องน้ำเลย ส่วนตัวเมียก็บ่ได้เข้าไปยุ่งเกี่ยวกับเขา คือแบบว่าเคลียร์แต่กับผัวเจ้าของจั่งซี้แหม เมียก็เลยชี้หน้าเลยว่า นับตั้งแต่วันนี้เป็นต้นไป มึงบ่ต้องกลับไปห้อง เสื้อผ้ามึงบ่ เดี๋ยวกูสิให้คนเอามาส่ง เมียว่า เดี๋ยวกูสิให้คนเอามาส่ง มึงบ่ต้องเสียเวลาเมื่อยกลับไปเอา มึงอยู่นี่ละ มึงอยู่นี่ล่ะ บ่ต้องกลับไป คือด้วยความเสียใจหลาย ฮักหลาย มันก็เจ็บหลายเนาะ นั่นล่ะ แล้วทีนี้ผัวนั่นก็บ่กล้ากลับไปเด้ เพราะว่าฮู้อยู่ว่าเมียน่ะเป็นคนที่จั่งใด เป็นคนที่แบบ ใจแบบ ถ้าแบบใดต้องเอาแบบนั้น จั่งซี้แหม เมียน่ะก็สิเป็นแบบคนใจเด็ด ถ้าว่าบ่คือบ่ ถ้าว่าได้คือได้จั่งซี้แหม ผัวก็บ่กล้ากลับไปเนาะ เมียก็ให้รถที่พามาน่ะ รถมอเตอร์ไซค์รับจ้าง เอาเสื้อผ้าผัวเนี่ย ทรัพย์สินของผัวว่าซั่นเถาะ สมบัติเสื้อผ้า แม้แต่เสื้อผ้าขาดๆ ก็บ่ให้เหลือ ขนมาให้เบิด ให้พิเศษว่าเอาของไปส่งให้มันคืน ข้อยให้เจ้าเลยนี่ ค่าเสียเวลาเจ้านี่ หมอวินมอเตอร์ไซค์นี่ก็แบบว่าฟลุกเลยอะ วันนั้นฟลุกเลย คือแบบว่าจ้างแบบเป็นพิเศษ คือในความรู้สึกของคนที่พาไป ก็สิมีความรู้สึกว่า โอ้ย ข้อยเฮ็ดงานเบิดมื้อ ข้อยบ่เคยได้ปานนี้ดอก ก็สิว่าอยู่ คือแบบมันพอใจแฮงหั้นนะ เลิกแล้วเลิกอีกผัวน่ะ ส่วนรอบนี้คือแบบเลิกแบบเจ็บปวดแฮง เห็นคาหนัง เห็นคาตา จับได้คาหนังคาเขาจั่งซี้เนาะ แล้วสำหรับผู้หญิงคนนั้นก็บ่กล้าไปเฮ็ดงานเด้ ผัวก็บ่กล้าไปเฮ็ดงานคือกัน เว้าง่ายๆว่า หลังจากที่เกิด โอ้ย ร่มเย็นสบาย โอ้ย อากาศหนาวพี่น้อง หลังจากที่เกิดเรื่องนี้ขึ้น ผัวน่ะก็บ่กล้าไปเฮ็ดงานในโรงงาน แล้วบัดนี้ก็ เว้าง่ายๆว่าก็ลาออกไปหาเฮ็ดงานหม่องใหม่นั่นล่ะ บ่กล้าสู้หน้ากับคนในโรงงาน แล้วก็บ่กล้าสู้หน้ากับเมีย อายว่าซั่นเถาะ อาย พอตอนที่แบบว่าคบกันกะหนุงกะหนิงกันในโรงงานก็ยังบ่อายเด้ล่ะ พอเมียจับได้จั่งมาอายจั่งซี้แหม ปัญหาครอบครัวเนาะ สองเทื่อ มีผัวสองคน กะคนแรกก็บ่ได้เจ็บปวดแฮง แต่ว่าคนที่สองนี่เจ็บปวดหลาย คนเฮาเนาะ ไผก็สิบ่อยากเจอคนดี ไผสิบ่อยากเจอคนจริงใจแม่นบ่ แต่ว่าเฮาก็เลือกบ่ได้เด้ เฮาเลือกบ่ได้ เอาง่ายๆว่าสร้างกรรมมาจั่งใดก็ได้จั่งซั้นล่ะ ผู้ค่อนข้างที่จะเชื่อเด้ บางครั้งบางทีกรรมเฮามันอาจจะแบบว่า เฮาสร้างมาบ่ดีเนาะ วาสนาบ่ดี ก็เจอคนบ่ดี ถ้าเฮาวาสนาดี เฮาก็เจอคนดี อยู่นำกันจนแก่จนเฒ่า นั่นล่ะ ปัญหาครอบครัวมันก็สิอยู่จั่งซี้ วนเวียนอยู่จั่งซี้ บ่ไปไสดอก แม่นบ่พี่น้อง เอา เอฟซีทุกคนได้ฟังคลิปนี้แล้วมีความคิดเห็นเป็นจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ ขอบคุณทุกการรับชม ขอบคุณกำลังใจจากเอฟซีใหม่ เอฟซีเก่า แล้วก็เอฟซีประจำที่คอยติดตาม แล้วก็ให้กำลังใจภูเสมอนะคะ ก็จะมีบางคลิปที่น่าสนใจ บ่น่าสนใจก็ขออภัยเนาะ จั่งใดก็อย่าลืมให้กำลังใจช่องน้อยๆ ที่กำลังพัฒนาผลงาน หรือว่าคอนเทนต์ให้มันดีขึ้นนะคะ ขอบคุณหลายๆ เจอกันคลิปหน้าค่ะ สวัสดีค่ะ